สวัสดีครับผม อยู่กับผมครับ หนูร้อยเอ็ดแชนแนลนะครับผม มาเด้อครับ วันนี้ผมพามากินบักม่วงครับผม เป็นบักม่วงน้อยนะครับ นี่บักม่วงน้อยนะครับ กินกับแจ่วนี่ครับ แจ่วพริกผงนะครับผม ใส่หัวหอมนำครับนี่ ใส่น้ำปลาแดกนะครับ ใส่กะปิ น้ำปลานะครับผม น้ำตาลนะครับ แจ่วพริกผงนะครับผม แซ่บๆ นะครับผม มาเด้อครับพี่น้องนะครับ มากินนำกันครับผม กินส้มบักม่วงครับ นี่ บักม่วงน้อย ใส่กับกะปิ นี่ครับ กะปิ หัวหอมครับผม หอม หอมบักม่วง หอมน้ำปลาร้า บักม่วงกรอบ คำละเปียง คำละเปียง บ่มีตอนปลาแดกครับ หอมคัก กรอบ ม่วงน้อย ม่วงอิหยังบ่นี่ ม่วงคำบ่ หอมกะปิ หอมกะปิ หอมปลาแดก ต้องปลาแดกบ้านเฮาเนาะ หมักเอง แซ่บ สวงวะ หอม หอมน้ำเปลือกมัน คักขนาดพุ้นนะ แซ่บๆ ตื่นเลย กรอบ ม่วงหยัง เอาเอิ้นอะ ม่วงเบาบ่ บ่เบาเด้ดิ ซื้อตลาดว่าหั่น ขีดละ 10 บาท เกือบ 100 70 บาทครับ เนี่ย มันนี่ล่ะ ต้มดี ตาสว่าง หัวหอมหมดพอดี เอาครับ แซ่บๆ ครับ แซ่บ โล่งเลย แซ่บอีหลีครับ กับอันบักม่วงน้อยน้ำปลาหวานนะครับ แจ่วพริกผงใส่ปลาแดกนะครับ หั่นหัวหอมใส่นำนะครับผม ครับผม คันผู้ใดเข้ามาแล้วครับ ฝากเป็นกำลังใจให้กันนะครับ กดซับสไครบ์นะครับ กดถูกใจนะครับ เป็นกำลังใจให้กันนะครับผม เจอกันคลิปหน้านะครับ แซ่บหลาย สวัสดีครับ